আল্লাহর হাবিবে ফরমাইন, "কাতা আনহুর রিজক", যদি আওলাদে মা বাবার জন্য দোয়া করে না, এই দোয়া না করার কারণে আল্লায় আওলাদর রিজেকর যে বরকত আছে, আল্লায় রিজেকর বরকত আপনার জমিন তনে তুলিলায়। এর কারণে ভাইরে জোয়ান, হাদিসে কুদসির মধ্যে রব্বুল আলামিনে ফরমাইন, "মান রাদিয়া আনহু ওয়ালিদাহু ফাআনা আনহু রাদিন।" যার উপরে তার মা বাবা রাজি অই যাইন, আল্লাহ রব্বুল আলামিন তার উপরে রাজি অই যাইন। যার উপরে তার মা বাবা নারাজ অই যাইন, আল্লাহ রব্বুল আলামিন তার উপরে নারাজ অই যাইন। মা বাবা রাজি অইলে আল্লাহ রাজি, আর মা বাবা যদি নারাজ অই যাইন, আল্লাহ তুমার উপরে নারাজ অইবা। এর কারণে ভাইরে জোয়ান, আমার জুড়াতে অনুরোধ অইলো, আমি বেশিরভাগ মা বাবার শানো ওয়াজটা করি। কোন কারণে? অনেক মানুষে আমারে টেলিফোনর মাধ্যমে জানাইন, "ও মৌলানা নজরুল ইসলাম, আপনে মা বাবার ওয়াজটা বেশিরভাগ করিও, আপনার ওয়াজ হুনলে মানষর বড় ভালা লাগে।" ভাইরে, অউ 28 তারিখ আমি বাংলাদেশ দুইটা ওয়াজো গেলাম, আমার দুইটা ওয়াজর বিষয় অইলো মা বাবার ওয়াজ। কোন কারণে? একদিন এক বন্দায় আমারে টেলিফোন করিয়া কইলো, "হুজুর, আইজ 7 মাস অইলো আমার মায়ের লগে জমিনো দরবার করি, আমার মাত কথা নাই, কিন্তু আপনার ওয়াজ হুনলাম, ওয়াজ হুনার লগে লগে আমার কলিজার মধ্যে দাউ দাউ করি আগুন জ্বলে। আমি ওয়াজ থইয়া আমার মায়ের ধারো গেলাম, আমার মায়েরে জমিনো খুশ করি লাইছি।" কও না সুবহানাল্লাহ। ভাইরে জোয়ান, মা বাবা যদি জমিনো খুশ করিলাও, তাহলে আল্লাহ তুমার উপরে খুশ অইবা, আল্লায় তুমার অভাব অনটনরে আল্লায় সরাই দিবা। কার কার মা বাবার লগে মায়া আছে দেখি আতখান তুলা মারো। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। ভাইয়াইন, অনেকর মা আছইন, অনেকর মা নাই, অনেকর বাবা আছইন, অনেকর বাবা নাই। এই জমিনো মা বাবা অন্ধকার কবর তনে কইতরা, "ও জাদুরে, তুমি নূর আহমদ সাবর মাদ্রাসাত গেলায়, তুমি জমিনো বেমার আছলায়, আমি মায়ে তুমারে কাটলিছড়া হসপিটালো নিলাম, তুমারে হাইলাকান্দি সন্তোষ কুমার রায় সিভিল হসপিটালো নিলাম, এর বাদে গঙ্গুর মেডিকেল কলেজো নিয়া তুমারে রাখলাম। ও বাবা, মায়ে জমিনো বড় কষ্ট করলাম, আমি বাবায় লঙ্গলের জমিনো কাম করিয়া তুমারে খাবাইলাম। আইজ আমি অন্ধকার কবরো, একটা বার স্বপনপুর মাদ্রাসাত গেলায়, আমি মা বাবার জন্য কোন কারণে দোয়া করাইলায় না?" আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, "আস-সাদাকাতু তারুদ্দুল বালা ওয়া তাজিদু ফিল উমর।" সদকা দিলে আফত বিপদ বালা মুসিবত সরিয়া যায়, আল্লায় বন্দা বান্দির জমিনো হায়াতরে বাড়াই দেইন। আমার বুজুর্গান, রাসূলুল্লাহ ফরমাইন, "আল জান্নাতু দারুল আসখিয়া।" জান্নাত অইলো অউ মানুষর আবাসভূমি, যে মানুষে জমিনো আল্লাহর রাস্তার মধ্যে খরচ করিলায়, আল্লাহর রাস্তার মধ্যে সদকা খয়রাত করিলায়, অউ মানুষর আবাসভূমি অইলো আল্লাহর জন্নত। কও না সুবহানাল্লাহ। আমরা জন্নত চাই না জাহান্নাম চাই? দেখি কও চাই। আমরা জন্নত চাই। আইজ আমি দোয়া করমু, আয় আল্লাহ, এই স্বপনপুর জামিয়া আহমদিয়া মাদ্রাসার ওয়াজর উছিলায় আল্লাহ, আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, তুমার যত বন্দা অকল আরামর বিছনারে হারাম করিয়া পিন্ডালর নিচে আইছইন, আল্লাহ, কাল কিয়ামতর ময়দানো তুমার বন্দাগণর শরীলর জন্য দুজখর আগুন হারাম করিলাও, সারায় কও আমিন। ভাইরে, অনেকর মা নাই, আইজ জমিনো সন্তানে আফসোস করে, আমার মাই নাই, আমি কার মুখেদি চাইতাম? আমার মাই জমিনো নাই, বাবা জমিনো নাই, আমি কার মুখেদি মায়ার নজরে চাইতাম রে ভাই? তুমার মা বাবা রাজি অইবা, মা বাবা খুশ অইবা, তুমার মা বাবার জন্য আল্লাহর দরবারো সদকা খয়রাত করিলাও, এই সওয়াব তুমার মা বাবার কবরো যাইবো, তুমার মা বাবার রুহটা খুশ রাজি অইবো। ভাইরে, একজন ভাই দেখি যদি মা বাবা জমিনো থাকইন, আল্লায় হায়াত বাড়াইবা, আর যদি মারা যাইন, আমরা সারায় দোয়া করমু, আল্লায় তুমার মা বাবার কবর জন্নতর বাগান বানাইবা, আল্লায় তুমার অভাব অনটনরে সরাইবা, আল্লায় কিয়ামতর ময়দানো হযরত আবু বকর সিদ্দিকর লগে তুমার হাশর করবা। ও ভাইরে, একজন ভাইয়ে হাতখান তুলা মারিয়া কও, আমি স্বপনপুর মাদ্রাসার আমার মা বাবার নামে আমি 5000টা টেকা দিমু। একজন ভাইয়ে হাত তুলা মারি দোয়া করমু, হাত তুলা মারি কইলাও, আমি 5000টা টেকা দিমু। আমরা সারায় দোয়া করমু, আল্লায় জিন্নুরাইন হযরত ওসমান গনির মতন তুমারে ধনী বানাইবা, সারায় কও আমিন। আছইন নি ইলা কেউ? একজন ভাই দেখি না, ইনো বেজান পয়সাআলা মানুষ আছে। জমিরুল ইসলাম এক ভাইয়ে 10,000 টেকা দিলা। মাশাআল্লাহ, নারায়ে তাকবীর। জোরে দেও না, হেরান লাগে। নারায়ে তাকবীর। বইয়া ওয়াজ অয় না, কিন্তু ইবার এখানে জানো দিলে। ইগু আমার লাগি থোয়া। বুঝাইছেন? অইলে শরীরে কাঁপে, পারা যায় না, এখন বেশিরভাগ বইয়া মারি দেই। কারণ ই পরিমাণ শরীরো হবত নাই, এনার্জি নাই তো। বুঝাইছে? দোয়া করবা, আল্লায় ওলা হালতেও জমিনো রাখতা অইবো না। ওলা খুশ অইছে, আমি 5000 কইতে ডরাইয়া। জমিলুর রহমান ভাই না? মা বাপ আছইন? তাইন দাঁড়ে দি আছইন? জমিলুর রহমান ভাই নাই নি? মাশাআল্লাহ, মাশাআল্লাহ। জমিরুল ইসলাম। আয় আল্লাহ, তোমার বন্দা আমার ভাই জমিরুল ইসলাম ভাইর 10,000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াতরে বাড়াই দেও, তোমার বন্দার মা বাবার হায়াতরে বাড়াই দেও। আল্লাহ, তোমার বন্দার সামনে নাই ওয়াজ নিয়া। আল্লাহ, তোমার বন্দায় মুহতামিম সাবর কাছে খবর পাঠাইছইন 10,000টা টেকা। আল্লাহ, আমার জমিলুর রহমান ভাইর সদকারে কবুল ফরমাও। তোমার বন্দার পকেটরে জমিনো খালি বানাইও না। এক এক টেকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ করি দেও, সারায় কও আমিন। রহিমউদ্দিন এক ভাই 5000 টেকা। মাশাআল্লাহ, মাশাআল্লাহ, কুনজন ভাই অনো আছইন না? আয় আল্লাহ, তোমার বন্দা আমার ভাই জনাব রহিমউদ্দিন ভাইর 5000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দা যে আশা যে নিয়তে দান কররা কবুল ফরমাও। তোমার বন্দার মা বাবা তামামরে মাফ ফরমাও। তোমার বন্দার পকেটরে খালি করিও না। আল্লাহ, তোমার বন্দা অকলরে জিন্নুরাইন হযরত উসমান গনির মতন ধনী বানাই দেও, সারায় কও আমিন। মাশাআল্লাহ। 3 নম্বর দেখি না এক ভাইয়ে 5000টা টেকা বাদে দিলে অইবো, বাদে দিলে অইবো, দেও। আল্লাহর হাবিবর বাগানি মুদরসাখানো দেও। 5000টা টেকা একজন ভাইয়ে হিম্মত করি আত তুলা মারুন, আমি দোয়া করমু, আল্লায় তোমারে জীবনে অভাবী বানাইয়া জমিনো রাখতা নায়, কও না আল্লাহুম্মা আমিন। ও মনে কয় আইতরায়। নাই নি 5000টা টেকা? একজন ভাই দেখি না, আতখান তুলা মারো না যে আমি 5000টা টেকা দিমু। মাশাআল্লাহ, নারায়ে তাকবীর, নারায়ে তাকবীর। আমার বাবাজির নাম, ও মুরব্বী, মাস্টার মনিরুদ্দিন সাহেব দিন রাত খালি 1000 টেকা জমা। আল্লাহ, আল্লাহ, মা বাবা আছইন? আয় আল্লাহ, তোমার বন্দা দিননাথপুর নিবাসী মাস্টার মনিরুদ্দিন সাবর 5000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দা হুনিয়া বড় খুশ অইয়ার আগামী খায়। তুমি ই বছর তোমার বন্দারে দাওয়াত দিছো। আল্লাহ, তোমার বন্দায় আগামী খাইলে হজর পয়সা দাখিল করতা কবুল করবা। আল্লাহ, তোমার বন্দা মাস্টার মনিরুদ্দিন সাবর মা বাবার কবর জন্নতর বাগান বানাও। আল্লাহ, তোমার বন্দারে হজ্জে মবরুর জিয়ারতে মকবুল নসিব করিও, সারায় কও আমিন। ও মুরব্বী সাব। তাইন তো মাস্টার সাব। ও তাইন নি? মাশাআল্লাহ। আল্লায় দিলাইছে না? 81 হাজার কত টেকা না? হয়। পয়লা কিস্তি, বাদর কিস্তি 2.5 লাখর উপরে অইবো। এর বাদে এক বাটে বাটে। এখন এগুন দিতরা হনো গিয়া যে রুমো এসির বাতাস আইতা। হয়। বুঝলা না? কত যে মজা লাগে বাবা। হয়। আর বছর দোয়া করো। এর বাদে আর 5000 আছইন। আরো একজন জোয়ান ভাই নাই নি নয়? আব্দুস সালাম সাহেব, তান মা বাপ নাই, 6000 টেকা দিবা, নগদ 1000, 5000 বাকি। মাশাআল্লাহ, নারায়ে তাকবীর। আয় আল্লাহ, তোমার বন্দা জনাব আব্দুস সালাম সাবর 6000টা টেকারে কবুল ফরমাও। ভাইরে জোয়ান। দুই ফুয়ায় অনো পড়িতরা। তে তো তাইন কিয়ামতর দিন নূরর টুপি পিন্দিলিতা। আয় আল্লাহ, তোমার বন্দা জনাব আব্দুস সালাম সাবর 6000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াতরে বাড়াই দেও। তোমার বন্দার মার খানদান, বাবার খানদান, নানার খানদান, নানির খানদান, খানদান বো খানদান তামামরে মাফ করিয়া দেও। তোমার বন্দা তোমার নবীর বাগানো দুইজন ছেলে দিছইন। আল্লাহ, হক্কানি উপযুক্ত আলিম বনার তৌফিক আপনে দান ফরমাও, সারায় কও আমিন। আর কিতা লাগে? হ্যাঁ, এক ছেলে যদি আলিম অই যায়, তে আর ডর আছে নি? কিয়ামতর দিন সুপারিশ করি লইয়া যাইবো, কও না সুবহানাল্লাহ। এক ছেলেরে হাফিজ সাব বানাও, আল্লাহ কিয়ামতর ময়দানো মা বাবার মাথাত নূরর টুপি আল্লায় পরিধান করাই দিবা, সুবহানাল্লাহ। অই গেছে না? 5000, 6000, কয়জন অইছে? এক লাইন নি অইছে না? আচ্ছা, আর একজন ইলা জোয়ান ভাই নাই নি? এর জোয়ান ভাইয়াইন কত মজবুত ফিগার, কত বালা, হ্যাঁ? একজনে আত তুলে আমারে কও না যে আমার মাইয়ার বাবা নাই বা আছইন, আমি মিজোরাম কন্ট্রাক্টারি করি, আছইন না নি বেজান? ই এলাকাত মাল আছে। বুঝাইছে? অয়, আরো 5000 টেকা দেও, আমি অলা খুশ অইমু। জোয়ান ভাই, অউ আমার স্ক্যানার আছে, অনো লাগাইল। জামিয়া আহমদিয়া মাদ্রাসা, বাদে ইলা শরম লাগে তে স্ক্যানারে কলে কলে অইবো না, খালি নামখান দেও, আমি আল্লার কুদরতি ডায়েরিত নাম তুলাই দিতাম। আল্লার হাবিবে জমিনো থাকতে 10 জন সাহাবায়ে কেরামরে বেহেস্তর সার্টিফিকেট দিছইন। কিয়ামতর দিন অউ 10গুরর লগে, 10গুরর লগে জন্নতো জাগা পাইবা। কউন আল্লাহুম্মা আমিন। এর বাদে একজন ভাই নাই নি ভাই, যে আমি 5000 টেকা দিমু? একজন ভাই আত তুলা মারো না। একজন ভাইয়ে আত তুলা মারো যে আমি আল্লার নবীর বাগান, এই স্বপনপুর মাদ্রাসাত আমি 5000 টেকা দিমু। অলা খুশ অইমু ভাই, এখানে দিল দিয়া তুমার লাগি দোয়া করমু। আল্লায় তুমার অভাব অনটনরে হরাইবো, আল্লায় আফত বিপদ, বলা মুসিবত তামাম তনে আল্লায় দূর করি দিবো। সারা কও আল্লাহুম্মা আমিন। নাই নি দরখাস্ত ইলা কুনু ভাই? 2000 না? 500 জবর, বুঝবায় আর এরিয়ার লাইন বালা। মাশাআল্লাহ, মাশাআল্লাহ ভাই, নাম? জাকির হোসেন। আয় আল্লাহ, তুমার বন্দা আমার ভাই, জনাব জাকির হোসেন ভাই 2000 টেকারে কবুল ফরমাও। মা বাপ আছইন নি? আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও, তুমার বন্দার মা বাবার হায়াতরে বাড়াই দেও, অভাব অনটনরে দূর ফরমাও। আল্লাহ, তুমার বন্দার পকেট জমিনো খালি বানাইও না। জাকির ভাইয়ে যখন লাইন ফালাই দিছে, তে পাঁচ কাম নাই, 2000 টেকা আরেকজনে দেও। আরেকজন ভাইয়ে 2000 টেকা আত তুলে মারো না রে ভাই। মাশাআল্লাহ, কইয়ার ভাই, অউ 2 নম্বরো হামাই গেছে। মাত্র 10 জন লাগে, এর বাদে না, ইতা বেহেস্তর টিকেট। হয়, বাদে 10 অইলে বেড়া লাগবো। নাম কিতা? আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব ইসলাম উদ্দিন সাব 2000, নগদ 1000, বাকি 1000 আপনে মৌলায় কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও, তুমার বন্দার মা বাবারে মাফ ফরমাও, তুমার বন্দার মার খানদান, বাবার খানদান, খানদান ব খানদান তামামরে মাফ করিয়া দেও, সারায় কও আমিন। 3 নম্বর আমার ভাই নাম আমির উদ্দিন। কিতা করইন? গাড়ি চালায়। মাশাআল্লাহ। মা বাবা আছে। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব আমির উদ্দিন ভাই 2000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও, মা বাবারে মাফ ফরমাও। তুমার বন্দারে রাস্তাঘাটর অ্যাক্সিডেন্ট বলা মুসিবত তনে উদ্ধার করিও, সারায় কও আমিন। এর বাদে কুন ভাই 2000 টেকা? তাজউদ্দিন ভাই। আমি যেন ভাত খাইছি নয়, তো মজার শালগম অইছে, দারুণ মজা লাগছে রে, কিতা মাত মাততো। হয়, হয়। হয়, কইছে, "আইজ খাইন না তে মশা বান্ধি দিলাই।" মনে মনে কইয়ার মশা তো গান দই দিব শুনাই। হায় আল্লাহ, তুমার বন্দা তাজউদ্দিন ভাই না, আর বছর আইলে অন্য খানি। মা বাপ নাই তো। হয়, অইছে না? খুশ অইছো তো? একবার গুয়ামুড়ি আনি দাও। হায় আল্লাহ, তুমার বন্দা আমার ভাই জনাব তাজউদ্দিন ভাই 2000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও। তুমার বন্দার মা বাবা জমিনো নাই, অন্ধকার কবরো। আল্লাহ, তুমার বন্দার মা বাবার কবর জন্নতর বাগান বানাই দেও। আল্লাহ, তুমার বন্দায় তুমার নবীর ওয়ারিস আনিয়া বড় আশা করিয়া ঘরো নিয়া দাওয়াত খাওয়াইছইন। আল্লাহ, তুমার বন্দা বান্দিরে জমিনো উপবাস রাখিও না। তুমার বন্দার মা বাবারে বেহেস্তি খানি খাওয়াইয়া খুশ করাইলাও, সারায় কও আমিন। নাজিমুদ্দিন সাহেব এবার হজো যাইতা, 2000 টেকা দিবা। আত মিলাউক্কা, এরার লগে এখনো তো দাখিল করিয়ারলেও কামো লাগি গেছে। না? আয় আল্লাহ, তুমার বন্দা জনাব আলহাজ লাগি যাইবো দা, থুড়া বাদে, না? হয়, কিস্তি দিলে কোয়া। আয় আল্লাহ, তুমার বন্দা জনাব মুরব্বী নাজিমুদ্দিন সাবর 2000 টেকারে কবুল ফরমাও। আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও, তুমার বন্দার মার খানদান, বাবার খানদান, খানদান ব খানদান তামামরে মাফ করিয়া দেও। আল্লাহ, তুমার বন্দারে দাওয়াত করছো, কবুল ফরমাও। আল্লাহ, তুমার যত বন্দা অকলে ই বছর আশা করছইন, কবুল ফরমাও। আল্লাহ, প্রত্যেকরে হজ্জে মাবরুর জিয়ারতে মকবুল নসিব ফরমাও। আল্লাহ, হজর হুকুম আহকাম পরিপূর্ণভাবে আদায় করার ক্ষমতা আপনে দান করো, সারায় কও আমিন। এর বাদে কুন ভাই 2000 টেকা দিলাও, সময় কম। মাশাআল্লাহ, সারাফ, সৈদুর রহমান। সারাফ অইছে উদাহরণ। অউ যে মাছ মারতে সময় হেওরা গাছর তলে খেও কাছার বাদে বাবাই খালি হিমকি। আয় আল্লাহ, তুমার বন্দা। সৈয়দুর রহমান মা নাই। আয় আল্লাহ, তোমার বন্দা আমার ভাই জনাব সৈয়দুর রহমান ভাইর 2000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াতরে বাড়াও, বাবার হায়াতরে বাড়াও। মা জমিনো নাই, অন্ধকার কবরো, মার কবর জন্নতর বাগান বানাই দেও। ভাইরে, অনেক জোয়ানর মা বাবা আছইন, মা বাবার কদর বুঝে না। যার মা বাবা জমিনো নাই, বন্দায় ঘর তনে বারইতে কান্দি কান্দি বার। বড় দুখ লাগে রে ভাই। আল্লাহ, তোমার কাছে দোয়া করিয়ার, আমার মতন যত মানুর মা বাবা জমিনো নাই, অন্ধকার কবরো, আল্লাহ, সারার কবর আপনে জন্নতর বাগান বানাই দেও। সারায় কও আমিন। ভাইরে, এর বাদে 2000টা টেকা একজন ভাই হাত তুলো, আমি তোমার লাগি দোয়া করমু, আল্লায় দুনিয়া আখেরাতো তোমারে বাদশা বানাই রাখবা। 2000টা টেকা দেও না, 2000টা টেকা একজন ভাইয়ে দেও, মাশাআল্লাহ ভাইলাম। আয় আল্লাহ, তোমার বন্দা আমার ভাই আফজল হোসেন 2000 টেকা, তান বাপ নাই। আগে তাইন। আচ্ছা, তান আগে লইলে। আয় আল্লাহ, তোমার বন্দা আমার রহিমউদ্দিন ভাইর 2000টা টেকারে কবুল ফরমাও। মা বাপ আছইন? আব্দুল সত্তার সাহেব নগদ 2000 দিলাইছইন, কারণ হুয়া গিয়ে এখন আবেদন ফাঁস। আয় আল্লাহ, তোমার বন্দা জনাব আব্দুল সত্তার সাবর 2000টা টেকারে কবুল ফরমাও। আইজ পাগলি তো আছে না? তে তো মানুষ তো বড় আগুয়াইল মানুষ, হাশরর মাঠো নূরর টুপি লাগাইতা। আয় আল্লাহ, তোমার বন্দা জনাব আব্দুল সত্তার সাবর 2000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার অভাব অনটনরে দূর ফরমাও। তোমার বন্দার ছেলেরে হাফিজ বানাইছো, কবুল ফরমাও। সারায় কও আমিন। আমার রহিমউদ্দিন ভাই 2000 টেকারে কবুল ফরমাও। আফতার হোসেন ভাই, মার নামে 1000, বাবার নামে 1000। আয় আল্লাহ, আছইন নি মা বাপ? আয় আল্লাহ, তোমার বন্দা রহিমউদ্দিন ভাই লেখছইন। রহিম আরো কে আছলা? না, তার নাম। আফজল হোসেন 2000 টেকা, বাপ নাই, দোয়া করতে। আয় আল্লাহ, তোমার বন্দা আমার ভাই জনাব আফজল হোসেন ভাইর 2000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াতরে বাড়াই দেও, মা বাবারে মাফ ফরমাও, অভাব অনটনরে দূর করি দেও, সারায় কও আমিন। তোমার বন্দা আমার ভাই আফতার হোসেন সাব নয়? আয় আল্লাহ, তোমার বন্দা আমার ভাই আফতার হোসেন সাবর 2000টা টেকারে কবুল ফরমাও। তোমার বন্দার মা বাবারে মাফ করিয়া দেও। আনেওয়ালা আপদ বিপদ বালা মুসিবত তনে হেফাজত ফরমাও। আয় আল্লাহ, এক এক টেকার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ ফরমাও, সারায় কও আমিন। এর বাদে 2000টা টেকা একজন ভাইয়ে দেও। ইতারও মনে হয় পয়সা নাই, না? ভাই, নাম কিতা? জুবাইর আহমদ, অত সুন্দর নাম, হায় রে হায়। কিতা কাম করো? এমনি সাধারণ কাম কাজ। আচ্ছা, খায় কারবার চলে না? মা নাই। আয় আল্লাহ, তোমার বন্দা আমার জুবাইর আহমদ ভাইর 2000 টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার বাবার হায়াতরে বাড়াই দেও। মা জমিনো নাই, অন্ধকার কবরো, মার কবর জন্নতর বাগান বানাই দেও। আল্লাহ, তোমার যত বন্দা অকলে নবীর বাগান মাদ্রাসাত দান করতরা কবুল ফরমাও। আল্লাহ, মরার আগ পর্যন্ত ইতা মানুষর পকেটরে খালি বানাইও না, সারায় কও আমিন। এর বাদে 2000টা টেকা আরেকজন ভাইয়ে দেও। দেও না। আরো 2000 একজনে দিলাও, 2000 বাক্কা অই গেছে না? 10 অই গেলে কইবা, আমি আর লইতাম না, বাদে ইটা বেহেস্তর টিকেট। ও, ইটা কুনু হাম সফরর নি বেঙ্গালুরু যাইতায়। ইটা বেহেস্তর টিকেট, বাদে মুল্লা হনো গিয়া বিচার পায়। মুল্লায়ও নফসি নফসি কইবো, কারেন্ট সামান তো। ইটা যার যারই সামান লইয়া যাও। ইটা বেহেস্তর টিকেট দেবো। এর কারণে ভাইরে জোয়ান, বহলুল, নাম জানা আছে নি? বেশ, বেশ, ইসলাম তাই। এর বাদে 2000 আরেকজনে দেও না। একজন ভাইয়ে হাত তুলা মারি দোয়া করমু, হাত তুলা মারি দেও 2000টা টেকা। আমি দোয়া করমু, আল্লায় তোমারে জিন্নুরাইন উসমান গনির মতন ধনী বানাই দিবা। মাশাআল্লাহ, মাশাআল্লাহ, ভাই বড় শিয়ান মানুষ না? নুর ইসলাম সাব, তান মা বাপ নাই। হায় আল্লাহ, তোমার বন্দা জনাব নুর ইসলাম সাবর 2000 টেকারে কবুল ফরমাও। তোমার বন্দার মা বাবা জমিনো নাই, অন্ধকার কবরো, মা বাবার কবর জন্নতর বাগান বানাই দেও, সারায় কও আমিন। ইয়া আল্লাহ, সাতটা রসই আছেন। আব্দুল হক সাহেব 1000 টাকা নগদ দিতেন। আচ্ছা, তে আর দুই কাটিলাই না, জবর। দেখি চাই। আর না, তে কি অন্য পড়ের মাদ্রাসাত পড়ি তো দোয়া আব্দুল, আব্দুল হক সাহেব। জনাব আব্দুল হক সাবর 1000টা টেকারে কবুল ফরমাও। আয় আল্লাহ, তুমার বন্দার হায়াতরে বাড়াই দেও, তুমার বন্দার নাতিরে আপনে কবুল ফরমাও, সারায় কও আমিন। কিয়ামতর ময়দানো দুইটা জিনিসে সুপারিশ করবো, এর মাঝে একটার নাম অইলো ইয়াকুলুল কোরআন, আই রব্বি ইন্নী মানাতুত তাআম, ইন্নী মানাতুন নাওম। কিয়ামতর ময়দানো কোরআন শরীফে আল্লাহর দরবারো তুমার লাগি সুপারিশ করবো। কে কে আছো কোরআন শরীফে সুপারিশ করি জন্নতো লইয়া যাইতো, আতখান তুলা মারো। না, সারায় না। সারায় তুলা মারলে কখান কোরআন শরীফ? অয়, কোরআন শরীফো পারা কতখান? 30 পারা। মাত্র 30 জন মানুষ লাগে, 31 জনে তুলা মারিও না, মুসিবতো ফালাইবায়। আমি দোয়া করমু, কিয়ামতর ময়দানো আল্লাহর কালাম কোরআন শরীফে তুমারে সুপারিশ করি জন্নতো লইয়া যাইবো, সারায় কও আমিন। কার কার মায়া আছে, মাত্র 30 জন মানুষ আত তুলা মারো। ও মাদ্রাসার উস্তাদ মাওলানা আব্বাস উদ্দিন সাহেব 1000 টেকা দিবা কাইলকে। মাশাআল্লাহ, মাশাআল্লাহ। আয় আল্লাহ, তুমার বন্দা অত্র মাদ্রাসার সম্মানিত অন্যতম মুআল্লিম জনাব মাওলানা আব্বাস উদ্দিন সাবর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, আপনার বন্দার সদকারে কবুল ফরমাও। বাবার হায়াত বাড়াও, মা জমিনো নাই, অন্ধকার কবরো, মার কবর জন্নতর বাগান বানাই দেও, সারায় কও আমিন। এক পারা গেছে গিয়া হাফিজ সাব বাদে 2 নম্বর। 2 নম্বর পারা আমার ভাই রহিমউদ্দিন সাব 1000 কবুল ফরমাও। 3 নম্বর পারা কে আছো আত তুলা মারো। মুরব্বি সাব। নিজামুদ্দিন সাব। আয় আল্লাহ, 3 নম্বরে মুরব্বি জনাব নিজামুদ্দিন সাবর 1000টা টেকারে কবুল ফরমাও। 4 নম্বর পারা কে আছো আত তুলা মারো, 4। 4 নম্বর পারা। একজন ভাইয়ে হাত তুলা মারি দেও রে ভাই, দোয়া করমু। কিয়ামতর দিন কোরআন শরীফে তুমারে সুপারিশ করিয়া লইয়া যাইবা। ও, কারেন্ট আছে, তার নয়। সারা আমারে দেখতরা না দিবা কিনা? দেখতরা না? 4 নম্বরে একজন ভাই হাত তুলা মারো না, 4। বেঙ্গালুরু থাকি এক ভাই ফোন করছইন, নজমুল হোসেন 2000 টেকা দিবা। মাশাআল্লাহ। মা নাই। বেঙ্গালুরু শিবাজীনগর না ত্রিপুলিয়ান? নোয়াগ্রামর হউ যে না, হনো থাকইন খানো, জাগার নাম কউক্কা, ইটা আমি চিনি। নাম? হয়। বেঙ্গালুরু NG road, NG NG road, না, ইলেকট্রনিক সিটি সদর। হয়। আয় আল্লাহ, তুমার বন্দা, কিতা মাত মাতো, ইলেকট্রনিক সিটি বায় গিয়া ত্রিপুলিয়া মসজিদো 2.75 ঘন্টা মুল্লায় ওয়াজ করছে আতর মাইকো। হয়। ও কটলেস না বটলেস? ইবার আবার সিজন বাদে যাইমু। অনো একটা গ্রুপ বানাইছইন, কমিটি বানাইছইন, আমার বরাকর ভাইয়াইন্তে। মা নাই, দোয়া করতা। আয় আল্লাহ, তুমার বন্দা জনাব। মা আছইন, বাপ নাই। আচ্ছা, নাম? মার হায়াত অইলে নজমুল হোসেন। নজমুল না? যাউক, আমার নাম না। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব নজমুল হোসেন ভাই বেঙ্গালুরু প্রবাসীর 1000, 2000 কবুল ফরমাও। তুমার বন্দার মা আছইন। মা আছইন, বাবা নাই। মার হায়াত বাড়াও, বাবা জমিনো নাই, অন্ধকার কবরো। তুমার বন্দার বাবার কবর জন্নতর বাগান বানাই দেও। আল্লাহ, তুমার বন্দা বেঙ্গালুরুর জমিনো আছইন, আপনে মওলায় শান্তির জমিন বানাই দেও, সারায় কও আমিন। 4 আর একে 5 গেছে, 6 নম্বর পারা কে আছো ভাই? মাশাআল্লাহ, 6 নম্বরে সাদর আলা মুরব্বি সাবর 1000টা টেকারে কবুল ফরমাও। ও, করে তো নাই নে কেউ মাতো না। ফারুকুদ্দিন সাব। ও জনাব ফারুকুদ্দিন সাব। বাবাজি গুসা করছইন। জি। আসসালাম, হোক। শান্তনু কইতরা। 22 না নি, আমি ওয়াজো আছি, দিয়ার আধার কার্ড, হ্যাঁ। হ্যাঁ, ওয়াজ করতাম, বললে আধার কার্ড দাও। ও সময় আইয়া আসিছে, বুঝাইছো? অবস্থা বেহাল। এর বাদে বাংলায় যাও, ওটা করবো। জি। করোনা আছে। জি। আমি কইলাম, "আমার টাইম যা নাই, দোয়া কর।" এখন না থাকলে কিন্তু হইলো, টেস্ট করা লাগবে। গিরনাথপুরর এক ভাই হাসান, ও হিলাল, বাপর নাম আর হাসান, আমার বেঙ্গালুরু আছইন, 2000 টাকা। আয় আল্লাহ, তোমার বন্দা লাইভো আছইন নি বেঙ্গালুরুর ভাই? যার মোবাইল তারও আছে, সাইলেন্স উঠাও, আইবো ফোন। মা বাবার আয় আল্লাহ, তোমার বন্দা বেঙ্গালুরু প্রবাসী আমার ভাই হাসান ভাই, হাসান আহমদ ভাইর 2000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াতরে বাড়াই দেও, তোমার বন্দার মা বাবা তামামরে মাফ করিয়া দেও। আল্লাহ, বেঙ্গালুরুর জমিন শান্তির জমিন বানাই দেও, সারায় কও আমিন। এর বাদে 1000টা টেকা দেও না আরেক ভাই, দেও না। এর বাদে 1000টা টেকা আরেকজন ভাইয়ে দেও রে ভাই। 10 মিনিট বাদে মারি। আরেকজন ভাইয়ে 1000টা টেকা দেও, তোমার জন্য দোয়া করমু রে ভাই। আল্লায় জমিনো তোমার হায়াতরে বাড়াইবা, অভাব অনটনরে দূর করি দিবা, সারায় কও আমিন। নাই নি 1000? আইউক্কা। খরচর বেগো আলু উলু লইয়া নি না কিতা? আছে নি কুন্তা? দিল। তুতা মিয়া লস্কর 1000 টেকা দিবা, মা বাপ নাই। আয় আল্লাহ, তোমার বন্দা জনাব তুতা মিয়া লস্কর সাবর 1000টা টেকারে কবুল ফরমাও। অইছে। মাসুকুদ্দিন ভাই 500 টেকা নগদ দিছইন আর মুরুগ দুইটা। তান মা বাপ। আয় আল্লাহ, তোমার বন্দা আমার ভাই, দুই মুরুগ আলাইন খে। কত? 500 দিছইন আর নাম কিতা? মাসুকুদ্দিন, মা বাপ। ইগু কিন্তু লাইকি লাইলান যারাই। হায় আল্লাহ, তোমার বন্দা আমার মাসুকুদ্দিন ভাইর 500 টেকারে কবুল ফরমাও। আল্লাহ, বরাক বাসা দুইটা মুরগা দিলা, কবুল ফরমাও। অয়, ইটা দে বাম্পার মুরগা। আরেকজনর সদকারে কবুল ফরমাও। রোশনা বেগমর আরো সদকারে কবুল ফরমাও। আর 1000র তলে লামতাম নায়। গোবিন্দপুরি সাব অইবা, বাদে আবার অইবো। হ্যাঁ। সুনু মিয়া সাবর 300 টেকারে কবুল ফরমাও। 500র বাজার না। ফাতিমা বেগম মুরুগ একটা। আয় আল্লাহ, তোমার বান্দি মুসাম্মাতে ফাতিমা বেগমে একটা মুরগি দান করবা, কবুল ফরমাও। আল্লাহ, তোমার বান্দির মুরগর বেমাররে আপনে হরাই দেও, সারায় কও আমিন। হয়, আসিও না, ও এরুতায় তো চলতা। আল্লাহ ওলা অই গেছে, 500 না, 500 এখন না, গোবিন্দপুরি সাব আইবা, এর বাদে দোয়ার শরিক অইতা। আর আইজ আলিম অকলর ফ্লাড, আমার লগে দোয়া করবা, আল্লায় বাঁচাইলে আগামী বছর। বুধবার আইলে আমি বেজান দূর অই। না, আপনারা দি দোয়া করাইতা কত। আচ্ছা। আর আছে নি 1000টা টেকা? 500 না, 500 বাদে। মাশাআল্লাহ। মতিউর রহমান সাহেব। আয় আল্লাহ, তোমার বন্দা জনাব মতিউর রহমান সাবর 1000টা টেকারে কবুল ফরমাও। আল্লাহ, তোমার বন্দার হায়াতরে বাড়াও, অভাব অনটনরে দূর ফরমাও। এর বাদে কোন ভাই আত তোলা মারো? মাশাআল্লাহ, ভাই বড় বেসময় তুলিলা। কমরুল ইসলাম সাহেব। আয় আল্লাহ, তোমার বন্দা আমার ভাই জনাব কমরুল ইসলাম ভাইর 1000 টেকারে কবুল ফরমাও। এর বাদে কোন ভাই? দেও না। ও আল্লাহ। ও, কইয়া যে লাগাই মারে, ওলা করগে আত তুলা মারছে, লামাই লাইছে, লাখতার জুসে তুলি লাইছে। মনে হয় আর জারছে না। এর বাদে 1000টা টেকা আরেকজন ভাইয়ে দেও। আইজ ওই ওয়াজ বাদে যে আলিম যারা, ইতা খালি দুমা উড়িবো। বুঝ পাইছইন? আর নাইনি 1000 দেনেওয়ালা? অইবো, অইবো আল্লাহর হাওলা। আমি বাক্কা সময় মাতিছি, ওয়াজ করতে বিভিন্ন এঙ্গুলে যাওয়া লাগে, ফুর্তি করছি, আপনারা বেজার অইছইন। অনেক মানুষ আমার বাবার সমান, অনেক বড় ভাইর সমান, মানুষ হিসাবে মাত কথাত ভুল ত্রুটি অইতে পারে। যদি ভুল ত্রুটি অই যায়, আল্লাহ ওয়াস্তে হিসাবে মাফ দিবা, আল্লাহ তাআলায় মাফ দিতা। আর আল্লায় যদি বাঁচাইন তে অইন্য সময় আইলে আরো লম্বা সময় আলোচনা করার চেষ্টা করমু ইনশাআল্লাহ। আমার লগে খাস করি দোয়া করবা। আমি মুখতাসর এক দোয়া করি বিদায় নিতাম। আমিন। الحمد لله رب العالمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরারে মাফ ফরমাও, আমরার জীবনর তামাম গুনারে মাফ ফরমাও। আল্লাহ, ই মাহফিলরে কবুল ফরমাও। মাহফিলর মধ্যে যা সওয়াব দিবা, সর্বপ্রথম আমরার সোনার নবীজির খেদমতে এলে পৌঁছাই দেও। আল্লাহ, আপনার নবীর জিন্দা মুর্দা উম্মত উম্মতরে মাফ ফরমাও। আল্লাহ, ই এলাকার নতুন পুরাতন তামাম মুর্দেগানরে মাফ করিয়া দেও। আল্লাহ, যেগুলো হায়াতে আছইন নেক হায়াতে তৈয়বা দান ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার মায়ের বাবারে মাফ ফরমাও, আমরার কবরবাসিনী মায়ের বাবারে জন্নতর আওলা ফরমাও। আমরা যারার মায়ের বাবা জমিনো আছইন হায়াতরে বাড়াই দেও, আমরার উস্তাদ অকল পীর ও মুর্শিদর দরজারে বুলন্দ ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, তুমার হাবিবর বাগান স্বপনপুর জামিয়া আহমদিয়া মাদ্রাসা খানরে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তুমার যত বন্দা বান্দি অকলে সাহায্য সহযোগিতা করছইন আর খতরা করবা, আল্লাহ, সারারে দুনিয়া আখিরাতর সাহায্যকারী বানাও, সাহায্য খান করিলাও। আয় আল্লাহ, কিয়ামতর ময়দানো ই মাদ্রাসা খান এলাকার লাগি নাজাতর জরিয়া বানাই দিও আল্লাহ। আল্লাহ, সম্মানিত মুআল্লিমিন ও মুতাআল্লিমিনে কেরামরে কবুল ফরমাও। আল্লাহ, তুমার বন্দা আমার ভাই হযরত মাওলানা নূর আহমদ সাবর হায়াতরে বাড়াই দেও। আল্লাহ, তুমার বন্দা দেশে বিদেশে দ্বীন ইসলামর খেদমত কররা, কবুল ফরমাও। আল্লাহ, হাজার হাজার মানষে ফায়দা পাইতরা মাবুদ, কবুল ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, তুমার যে বন্দার ঘরো দাওয়াত খাইলাম, কবুল ফরমাও। তুমার বন্দার হায়াতরে বাড়াই দেও। তুমার বন্দার যত মুর্দেগান অন্ধকার কবরো সারারে বেহেস্তি খানি খাওয়াইয়া খুশ করিলাও। আল্লাহ, আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাই দেও। আমরার গুনার কারণে তার জীবনরে বরবাদ করিও না। আল্লাহ, আমার যত ভাই বোনেরা স্কুল, কলেজ, মাদ্রাসা, ইউনিভার্সিটিত পড়িতরা উত্তীর্ণ ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, যতই পরীক্ষা দিতরা এবং দিবা, আল্লাহ, প্রত্যেকরে আপনে মওলায় উত্তীর্ণ ফরমাও। আল্লাহ, আমরার জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমাও। আমরারে আসমানি, জমিনি, হাওয়াই, হর কিসিমর বলিয়াদার মুসাইবত তনে হেফাজত ফরমাও। وصلى الله تعالى على خير خلق محمد وعلى آله وصحبه أجمعين. آمين، آمين. السلام عليكم ورحمة الله. আইসো। নারায়ে তাকবীর, নারায়ে তাকবীর। হযরত মাওলানা কারি নিজামুদ্দিন সাহেব, হযরত মাওলানা কারি নিজামুদ্দিন সাহেব। ভাইয়াইন অকল, অউ মাজর ফাঁক অগু আমরা মারি দেই, থুড়া থুড়া আগেদি আগুয়াই যাই, আর থুড়া থুড়া বা আগুয়াই বউক্কা। আর আমরা জরুরতর লাগি যারা উঠিয়া আবার এই আমরা জাগা জাগা বই যাইতাম। এখন তিন চাইরজন ওয়াইজ অকল আমরা দেখো উঠা উঠিছি, বুঝা যার ওয়াজ শেষ অইগেছে। আপনারা বউক্কা জাগা জাগা। এখন আমার ভাই হযরত মাওলানা নিজামুদ্দিন সাহেব তাইন বয়ান করবা। খুব কম সময় আতো, কারণ গোবিন্দপুরি আইতরা, দস্তারবন্দি আছে, তান বয়ান আছে, এরপরে জাবির হোসেন সাহেব, এরপরে আপনার বিলাল আহমদ সিদ্দিকী সাহেব, গোবিন্দপুরির বাদেও তানে দিলাইমু, আর এরপরে জাবির হোসেন সাহেবে বয়ান করবা। অউ 11টার ভিতরে সারা ওয়াজ শেষ অইযিবো। আপনারা প্রত্যেকে হকলর বয়ান হুনি, আমার খালি মকসুদ নায় চান্দা করানি, চান্দা তো অউ শিন্নিও আছে, আপনারা লাস্টে থুড়া থুড়া ফুলাও শিন্নি এক ভাইয়ে দিছইন, অউ আপনারা সময় দেওয়া অইবো ইনশাআল্লাহ, শিন্নি খাইয়া যাইবা। আর প্রত্যেকর বয়ান হুনিয়া যাইতা, গোবিন্দপুরি রইলা, আবুতারা তিনোজন রইলা। গতিকে আপনারা যার জরুরত শেষ করি বই যাউক্কা, আর ফাঁক মারিয়া আগেদি আগুয়াই বউক্কা। এখন আমার ভাই বয়ান করবো আপনারার সামনে।